มันยังได้บาดนี่ ห่วย ได้ใหม่ได้สิลืมเก่าบ่เฮ้ย อ๋อ ถือผ้าตัดอันนี้น่ะเด้ อันนี้สิม้างบ่ โดย บ่ว่า บ่นอนแหละ หนาวแท้ อันนี้ก็ โอ้ เย็นดีพี่น้องเอ้ย เอา ก่อนอื่นพี่น้องเอ้ย กราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีกันเบิดสู่ผู้สู่คนเนาะ บ่ว่าสิอยู่ในและต่างประเทศก็ยินดีต้อนรับเข้าสู่ช่องประธานป้องแชนแนลคือเก่าเนาะ พบเจอกันบรรยากาศช่วงเที่ยงๆ เด้อพี่น้องเด้อ แต่ว่ามันก็หนาวหนาว มื้อนี้ก็ลมพัดหูพัดตา มื่นจนบ่ขึ้น ความเย็นมันน่ะ ไปส่งน้องตี 1 มื้อเช้านี่ก็แต่ดูโตนลูกพี่น้องเอ้ย กดกระจอดกระจอดช้อนเทื่อ สองโตสามโตก็ยังหนาวอยู่เนาะ ไปฮอดโรงเรียนซบจนแหละ เราก็ได้กระบะกระเบาะลูกชาย ปะ พอดีทั้งบ่ตูนได้เข้ามาเยี่ยมยามทั้งน้องสายฟ้าเพิ่นอีกรอบหนึ่งเนาะ ก็จังว่าได้รับข่าวดีอีกบ่พี่น้อง ทางน้องนิวเพิ่นมาแจ้งข่าวดีว่าซั่นเนาะ ก็ดีอกดีใจนำน้องเพิ่นหลายๆ ที่ได้รับการช่วยเหลืออีกครั้งหนึ่งเนาะ ขอบคุณขอบคุณหลายๆ ทางบ่ตูนก็ได้เนาะ เสียงอย่างนี้บาดดึงกลางดึงกลางอยู่ เอาพี่น้องเนาะ บ่ตูนก็บ่เคยเห็นนะพี่น้องเอ้ย เมื่อวานนี่ลงคลิปลงไปสามสี่งานเนาะ โอ้ หนักหน่วงตัวหน่วงในดี เพราะว่าเรื่องวิวนี่ก็บ่เคยพ้อนะ ทางบ่ตูนก็ได้ ก็เป็นแนวนี้บ่รอดแหละพี่น้องเอ้ย ยอมเลยล่ะ ก็เป็นแนวนี้เนาะ ชั่วโมงหนึ่งบ่ฮอดช็อตพัน บ่ไหวแฮงพี่น้องเอ้ย ก็เป็นแนวนี้ รายออก รายกว่ารายรับหั้นนะ บ่เคยเห็นบ่ตูนก็ได้ ปิดกั้นบ่เนาะ หรือว่าจั่งใดเนาะพี่น้องเนาะ ไป เดี๋ยวเข้าไปเบิ่งไปชมนำกันอีกรอบหนึ่งพี่น้องเอ้ย เอา จั่งใดก็ฝากพี่ฝากน้องซอยเบิ่งคลิปเนาะ เบิ่งโฆษณาให้หน่อยเด้อพี่น้องเด้อ เพื่อเป็นกำลังแฮงใจให้กับบ่ตูนเนาะ ปีใหม่แล้วก็หวังว่าเนาะพี่น้องเนาะ ก็อีหยังอีหยังก็คงสิดีขึ้นแหละ บ่ตูนก็ได้เนาะ ภาวนาฝากพี่ฝากน้องเช่นเก่าเช่นเคยเนาะ FC เบิดทุกท่านเด้อพี่น้องเด้อ คนละหนึ่งไลค์หนึ่งแชร์ หนึ่งกำลังแฮงใจให้กับบ่ตูนเนาะ ขอบคุณขอบคุณหลายๆ เด้อเนาะ ไป เดี๋ยวหาน้องสายฟ้าเพิ่นก่อนพี่น้องเอ้ย อันนี้ก็เป็นบ้านใหม่ บ่แม่นบ้านใหม่ เฮือนหลังเก่าเพิ่นพี่น้องเนาะ มันยังได้บาดนี่ ห่วย ได้ใหม่ได้สิลืมเก่าบ่เฮ้ย อ๋อ ถือผ้าตัดอันนี้น่ะเด้ อันนี้สิม้างบ่ โดย บ่ว่า บ่นอนแหละ ฮะ โดย บ่นอนน่ะดีบ่ เจ้าสิฮื้อหลังนี่ โดย ว่าได้ใหม่ก็สิลืมเก่าบ่ เจ้าก็ได้ นะ มันเป็นแนวใดจั่งว่าอยากม้าง มันหก มันหก นะ มันบังเฮือนงามบ่ โดย แขกคนมาเพิ่นแนมพัด แนมเห็นบ่คักติ โดย เออ ว่าเด้อเกยเนาะ คักแน่ดิฉัน เจ้าสิม้างอีหลีบ่ เว้าจักเทื่อน่ะ เว้าแท้เลย ฮะ เว้าแท้เลย เว้าแท้ โดย เออ ปาดดีๆ เด้อพี่น้องเอ้ย เอา 10 สิม้าง 20 สิม้าง ก็เก็บก่อนไม้แขวนเสื้อน่ะ เก็บ เออ ไว้ตากเสื้อผ้านั่น อ้ายเจ้าไปไสหำ อันอยู่ผม ฮะ มันในวีนะ อ้ายเจ้าหั่นใด อยู่เฮือนใหม่ เอา โอ้ย แมวเพิ่นก็ได้พี่น้องมึงเนี่ย สิม้างบ่ ม้างอีหลีบ่น่ะ ฮะ เจ้าสิม้างบ่ พิจารณาเบิ่ง จับเจือเบิ่งดู เฮือนคือยังบ่ เฮือนยังบ่แล้วนะ ยังบ่แล้วคัก มีบ่อนไว้ มีบ่อนไว้ เว้าดีนะ โดย โอ้ย เดี๋ยวๆๆๆ พิจารณาเบิ่งก่อน ฉันเขาเว้าแนวนั้น เออ ใจเย็นๆ บ่แล้วจั่งฮื้อออกอันเสื้อผ้าหน้าแพรน่ะ แล้วจั่งม้างให้มันแล้วมันทั่วก่อน ฉันเขาเว้าแนวนั้น สบายดีเด้อล่ะเด้อ โดย สบายดีป้าลุงก่อน เออ สวัสดี สบายดี กินข้าวแล้วบ่มื้อนี้ กินแล้ว ได้หยังกิน บ่ฮู้นำพ่อช่าง พ่อช่างเพิ่นเฮ็ดหยังกิน กินแต่ปุนโหย เอาหมากแตงไปไว้ตำ ตำสู่ละบ่าวกินดีกว่าบ่เจีย ตำบ่เป็น ตำบ่เป็นเลย โอ้ย เนาะ ลองดู ไว้ก่อน เอา บ่แล้วก็ บ่ตูนก็ยังบ่ได้เบิ่งได้พี่น้อง อยู่เฮือนหลังเก่าหลังน้อยเพิ่นนี่ก็ได้ จักมีหยังแน่อยู่ทางในนี่บ่ มีแต่เครื่อง เครื่องบ่ พาละบ่าวเบิ่งได้บ่ ได้ ขออนุญาตเด้อ เออ นั่นนะ อุ่นคักบ่คัก ยังสิว่าไปม้างอยู่ อุ่นอยู่วะ ฮะ อุ่นอยู่ เนาะ ชุดตัวนี้แล้ว อุ่นคักบ่คัก ไผนอนตัวนี้นะครับ ฮะ อุ่นเฮ้ย ตัวนี้ได้ ก่อนตะกี้ผม แต่ก่อนน่ะบุญทวี ใช่ อ้ายเจ้าบ่ ใช่ เจ้านอนไสแต่ก่อนน่ะ ก่อนนะ แต่ก่อนเจ้านอนหม่องใด หม่องนี้ นอนนำกันนี้ แม่นบ่ บ่ โอ้ เป็นเสื้อผ้าหน้าแพรเนาะ เอาไว้นี่ก่อน บ่เฮาม้างก็อย่าเด้อ เออ บ่ได้เด้เฮ้ยเนาะ เฮือนตัวนั้นยังบ่ทันแล้วอยู่ เนี่ย ให้มันติดบานติดหยังใส่ให้แล้วทั่วบ่ดีก่อน อันนี้แม่นหยังอันนี้น่ะ อันเนี้ย เนี่ยตักปลา ฮะ เนี่ยใส่ปลา ปลาหยังอันนี้คืออันนั้นแท้ ปลาหยังก็เอาเบิด ปลาค่อ เนี่ยปลาดุก ปลาดุก ปลาดุกนั่นน่ะ มันบาดมันเข้าแล้วมันออกบ่ ออกบ่ได้เลย จะเบิ่งมันบ่เก่ง นะ พี่เห็นนะ เอา อย่ามันออกในฮูมันนี่ นี่ เด้มีผ้ากระตุก ใส่แล้วเราก็อัด ที่เดียวก็ยังใส่ได้ ตัวนี้ใหญ่โพดตัวนี้ เว้าง่ายๆ เป็นของบ่นี่นะ เด้ ฮะ เด้ ของใส่ปลาบ่ เด้ เออ อันนี้เนี่ยเป็นอันลักหยังจ้ะนี่ เนี่ยใส่ปลานี่ ใส่ปลาคือกัน ตัวยามหน้าแหละ ใส่บนปลามันลงแล้วเอาไปใส่ เออ เออ ตัวนี้นี่คืออยู่ตัวนี้ดิบเข้าไปนี่มันหาทางออกบ่พ้อนี่เนาะ เด้ ไผเป็นคนเฮ็ด พ่อเฮา พ่อเจ้า โอ้ เราเฮ็ดเป็น เก่งเนาะ เจ้าเฮ็ดเป็นอยู่บ่เจ้าน่ะ เฮ็ดบ่เป็นเลยจักนิดเดียว เฮ็ดบ่เป็นหยังเลย ใช้นี่ก็ได้อยู่บ่นี่ ได้อยู่ ฮะ ได้อยู่ ได้อยู่ โอ้ เต้นเด็ดคักแท้เฮ้ย จอก ต้มกาแฟบ่ ต้มกาแฟบ่ เนาะ หนาวพี่น้องเอ้ยเนาะ เย็นบ่นอนกลางคืน เย็นอยู่ บ่เย็นหรอก นอนเฮือนก่อเฮือนงามคักบ่คัก คนตีนี่ บ่หนาวดอกเบิ่งนี่ เฮือนเจ้าพุ้น ฮะ เฮือนเจ้าพุ้นอุ่น บ่อุ่น เฮือนละบ่าวกับ มันบ่มีหลาดฟ้า เป็นหยัง อ้าว บ่ได้ติดเพดาน แม่ก็เป็นติดเด้ มันบ่มีเงิน เฮาก็บ่มีเงิน แพงเท่าใด ว้า เย็นพี่น้องเนาะ เย็นจะจ้อย เฮือนละบ่าวก็บ่ได้ติดดาดฟ้านะ เออ เย็นคือกันกับเฮือนเจ้านี่แหละ ลมพัดเข้า จ่วยจ่วย เฮือนใหม่น่ะอุ่น เฮือนใหม่น่ะอุ่นบ่ บ่หนาวดอก ซั่นก็บ่นั่นน่ะเนาะ พุ่นแมวนี่ก็ได้เกลืออาหารเพิ่นละบ่นี่ กินข้าวแล้ว กินแล้ว เรียบร้อยแล้วเนาะ อันนี้นี่มุงไว้อันช่วงหน้าฝนบ่นี่นะ กินเลย มันหัวเนาะ เออ ตัวนี้นำแน่ เนาะ เฮ้ย กินเลี้ยวขึ้นหลังคา ฮะ เลี้ยวไปหลังคา โอ้โห อ้าว เจ้าพี่น้อง เนี่ยเพิ่นเอาตาบนะตะกี้นะ จังโป่งจิงเป่งอยู่ โอ้ เอายังตาบนี่ เนี่ย ฮะ นี่ว่า ยากองโพมนี่เด้ อ๋อ เออ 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 ซื้อน้ำมันมา ซื้อน้ำมันรถจักรมาแล้วก็จับกองโพม น้ำมันรถจักร เลย กองโพม เลย กองโพมสีขาวนี่ เลย ผสมบ่น่ะ เลย มันไหม้บาดนี่ เอามายาแดดฮ้อนๆ ตอนในบ่ายนะ แหละก็นั่นก็สิฮ้อนให้มันแข็งติดเลย เออ แล้วก็บ่ละลายได้บ่บาดนี่ เลย อยู่อยู่บ่ตามนั่นนี่กะ อยู่อยู่ อยู่อยู่ เออ ไผเป็นคนเฮ็ด พ่อเฮา พ่อเจ้า เอาพี่น้องเนาะ มันเคยหัวทีหนึ่งได้ตอนบ่าวลีมา บ่ โดย หัวยังบ่กระลาย เออ เปียกเบิดแล้วนะ เบิดแล้ว เออ พ่อช่างมาอยู่บ่มื้อนี้ พ่อช่างมาเลย ฮะ มา อยู่ ลาวเฮ็ดหยังเดี๋ยวนี้ ลาวนั่งอยู่ บ่ โดย ลาวบ่ได้ติดบานบ่ บ่ บ่ เพิ่นแล้วหรือบ่ซะ ติดบานแล้วแหละ ยัง นะ แต่ลาว นอนพักผ่อน เออ ช่วงพักผ่อน นั่น เออ ตากะลงกะโลปูแล้วหรือบ่ โดย เรียบร้อยเบิดเนาะ โดย ว่าง่ายๆ เหลือแต่ติดบานนี่นะ นี่ฟังเว้านี่ แม่นบ่ โดย กะโลยังเหลือสามแผ่นเนาะ ยังบ่พอบ่ หรือว่าติด บ่พอ เหลือสามแผ่น ไปซะ ไปเบิ่งไป ไปเบิ่งไป มาจอกจะเอานี่ไปนำ ไป ถือเอาหมากแตงนี่ไว้ตำกินช่วงเที่ยง ถือคนตีไปนำ ถือคนตีไปนำ เอาไว้ไปมาก ดึงครึ่งข้างลงมา ไปหญ้าตกปู นึกว่าเพิ่นเฮ็ดหยังพี่น้อง อยากมั่งว่าซั่น เพราะอันมันบ่บังเฮือนงามเฮือนใหม่แล้วเพิ่น โอ้ กระตูบน้อยเพิ่นนี่เลยพี่น้อง งัวไผนี่น่ะ งัวป้าเฮา มึงตาย งัวป้าเจ้าบ่ มาเห็นกู เออ ไล่ไปแน่ หมอกขัว หมอก เออ ไล่ไปพุ้น ไล่ไปพุ้น หมอกขัว เดี๋ยวมันสิลักออก แน่ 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 ไล่ไปพุ้น เห็นงัวน้อย เห็นงัวปิ่นงัวน้อยแล้วนะมื้อนี้ ปิ่นงัว เฮ้ย บ่ว่า เห็นว่ากัน เด้ เด้ นี่บ่ เออ ไล่ไปพุ้น ไล่ลงไปพุ้น จะได้เป็นงัวลักออกนั่น บ่แห้งนั่นน่ะ ลุงเจ้าสิให้แล้วน่ะ ให้งัวคืน ให้คืน แล้วซั่น โอ้ย ลมพี่น้อง ลมแท้ลมว่า พ่อซ่า พ่อซ่า นี่ ยัง คนตี ยัง อ่ะ เอามาให้ ห่วย เป็นอะไรเด้ พ่อใหญ่ยาวบัดนี้ โอ้ บ่สำบายบ่ ปอดจักหน่อย เออ เอาไปสั่งจอกไว้ เหยียดแนวเนาะ แม่นๆ นิดหน่อย บอกกันนึกว่าบ่สำบายนะ ก็สิว่านี่ อายุนิดหน่อย แล้ว อุ่นอยู่บ่ เราเมาเบียร์ แม่นครับอยู่ พ่อซ่า เราเมาเบียร์มื้อคืนนี่ เราผ่อนมื้อคืนจนแจ้ง บ่ ยังมาเตือนลูกแก้วน้อย นั่น เนาะ เขาบ่สบาย เย็นดีอยู่ว่ะ เออ คนตายอยู่บ้านบ่ แม่น นอกของเขาครับ ไปครบงาน สีกบไม่บางตู้แล้ว คอยเก็บสีไปนะ มันลมเห็ดสีบ่ได้ เออ แม่นแล้ว เย็นแต่ได้มื้อนี้ก็ได้เนาะ คักแน่ได้พี่น้องเอ้ย ป๊าดโธ่ สุดๆ เลยแหละ รถขึ้นมาหวย เออ รถไวได้รถใหญ่ ฮะ รถใหญ่ไว รถใหญ่ เป็นอะไร รถวานิวนะ รถวานิวแห้งช่ำ รถวานิว บ่ รถฮะ อุ่นดีพี่น้องเอ้ยเนาะ เที่ยวไปเที่ยวมาแล้วประตูนอยู่นะ ประตูนมา ไผ บุญทวีถามว่าไผเที่ยวมาอีกแล้ว กำที่ยังบ่ทันได้ไปอยู่ ยังบ่ได้ไปไสติ หน่อย เพิ่นยังไงเจ้าไปไส เฮาน่ะ เพิ่นถามเฮาน่ะ ไปแล้วบ่ ไปซื้อเครื่อง ซื้อเครื่อง เลย เครื่องหยังลูกล่ะ สิไปซื้อส่งเด้ ซื้อส่ง ส่งเจ้านะ หน่อย ซื้ออยู่ไสน่ะ อยู่โรงเรียนพุ้นล่ะ อยู่โรงเรียนพุ้น โอ้ เสื้อแขนยาวคักเด้เนาะ โอ้ คักก็ดีนี่ เด็กกินยวงนั่นค่ำนี่ เอาแบบใหญ่เลยนี่เนาะ แพงในรุ่นนี่พี่น้องเอ้ย ตัวเกาะยวงเกาะอันบาดประตู ว่าซั่นซะ เอาไปใส่น่ะบ่แพง ของเอาไปใส่น่ะ หืม เอาไปใส่แล้วบ่แพง แพงบ่ เหรอ เรา บ่แพงบ่ เออ เท่าไหร่นี่น่ะ เฮาก็ยังบ่ฮู้ แพงอยู่เด้รุ่นนี้มันใหญ่นี่ อันนี้นะ แต่ว่าเป็นตัวน้อยนะสิบ่แพงปานใด อีกราคาหนึ่งเนาะ โอ้ ติดแล้วล่ะงามเลยเนาะบัดนี้เนาะ คักอีหลีอันนี้ คือได้ ฮะ ว่าคือได้อันนั้น อันไหนขี้ได้ตัวไหนลูกล่ะ เอาไปเอาจำเด้อ เหลื่อมมาบๆ ว่าขี้ได้อยู่ ใส่ บ่แล้ว ตัวนี้มันก็ทันแล้วเนาะ ตัวกะ เออ ให้มันแล้วก่อนเลยเนาะ ครับ ให้มันแล้วทั่วก่อนแหละเนาะ พี่ ตัวในพี่ก็ได้ ตัวนี้ห้องไผตัวนี้นะ ฮะ ห้องบ่าวนิว ห้องไผก็ ห้องบ่าวนิว ห้องบ่าวนิว โดย บ่าวนิวสิมาอยู่นำเจ้าบ่ โดย วาย ติดอันบานประตูเส้นนี้ก็อุ่นคักปานหยังเด้พี่น้องเนาะ ทาสีไปนำ ติดอันนี้ไปนำเนาะ เดี๋ยวคอยเก็บสุดท้ายนะ เบิ่งนี่พี่น้อง แซ่บบ่ โดย ฮะ โดย อ่อนอยู่บ่ โดย บ่ โดย บอกให้ตำสู่บ่าวกินนี่ แมวกันเนาะ จังแม่นนั่นขี้ดื้อคัก พี่น้องเพิ่นก็ โอ้ย บ่ตูนเด้ ว่าซั่น คือจังว่าให้อันเด็กน้อยอันฆ่าแต่สัตว์ ว่าซั่น เห็นเอฟซีเพิ่นเห็นเจ้าอันว่าไปเบิ่งไก่ในคอกตอนกลางคืนนั่นเด้ พาละบ่าวไปเบิ่งนั่นเด้ บ่แม่นพี่น้องเอ้ย ก็บ่ได้ว่าให้น้องเพิ่นฆ่าดอก ก็เว้าหนุกหัวม่วนซื่อๆ ถึงน้องเพิ่นสิเอาไก่ผูกตัวนั้นมาต้ม ก็บ่ตูนก็บ่ให้ต้มดอกพี่น้อง เพราะว่ามันก็เลี้ยงไว้หั่นแหละ ไว้เป็นไก่ผูกคอก แต่ช่วงใดที่มันมีตัวแม่หลาย ออกแม่แพร่ลูกก็นั่นแหละ เอาไว้แก้ขัดยามฉุกเฉิน ยามบ่มีเงินมีคำก็ได้ลูกได้เต้ามันหลายก็ขายซื้อเกลือพริกปิ้งนัวเนาะ โดย ก็บ่ได้ฆ่ามันดอกพี่น้อง ก็บ่ตูนก็บ่หยอกก็ซื่อเนาะ เอฟซีเพิ่นเบิ่งคลิปบ่จบบ่ทั่วแนวใด สายบุญให้น้องเพิ่นฆ่าแต่สัตว์ว่าซั่น โอ้ยเนาะ ถ้าสิฆ่าดีเจ้าก็สิฆ่าอยู่บ่ นี่เนาะ ดูโตนมันเนาะ โอ้ย ย่านเลือดเฮา งามบ่งามเนาะ ไว้ไก่ผูกคอกแล้วบ่ คือจะว่าเห็นอันนั้นบ่ ได้รับข่าวดีตื่มอีกบ่ โดย น้องนิวเพิ่นมาแจ้งข่าวดีเท่าไหร่ลูกละ 2,000 บาท 2,000 บาท โดย ปาดเตอ ดีใจนำเด้อ โดย ดีใจนำที่มีผู้ใหญ่เพิ่นชดช่อยเข้ามาอีก ค่าหยังตัวนี้นะ เฮาก็บ่ ฮะ เฮาก็ยังบ่ฮู้ ยังบ่ฮู้ ฮู้แต่ว่าข่าวดี บ่หล่นเด้นี่เนาะ จังนั้นก็แล้วแล้วนี่ โดย พอสร้างติดแล้วนี่ก็แม่นเก็บสีเก็บหยังติดบานประตูนี่มันจบ แล้วนี่ก็ได้นอนเฮือนใหม่แล้วบาดนี้ กินอย่างเดียว กินอย่างเดียว คำตำ คำบ่ตำก็ล้างน้ำ ลอกกาบมันออกแล้วก็ผ่าน ผ่าน ผ่าน แล้ว ตำแจ่ว บ่มีแจ่ว เว้ย บักพริกบ่มีบ่ มีบักพริกนี่ เออ ก็ตำเอาแหละเนาะ มีเกลือ แต่บ่เห็นแป้งนัว แป้งนัวเบิด นี่มันเฮาก็บ่เห็นเลย มันจะ แป้งนัวเหี่ย หลังจากปีใหม่ผ่านมานี่เด้ ได้เบิ่งปะ เบิ่งหั่น เว้าไปแล้วบาดนี้สายฟ้า ถ้าเอาไม่เห็นในแป้งนัวมันจะ บ่ได้ คือจังว่ามันไปใส่อันต้มไก่หลายแท้ ไปกินหยัง เน่เนาะ เออ นี่เด้ แป้งนัว โอ้ยนี่ เว้า โตก็เว้าไป มันยอดอยู่ในนี้ แป้งนัว น้ำปลา รสดี ข้าวคั่ว มึงนี่ บักพริกหั่น ได้น้ำปลา น่ะ เออเนาะ เออ เฮ้ยนะ เกลือกะ เออค่ะ เออ เบิดตัวนี้แล้ว ให้ว่าได้ๆ สั่น เอา ตัวเอาถิ่มหัวยางอ่อนกว่าเก่าบ่ ฮะ ตัวเอาถิ่มหัวยางอ่อนกว่าเก่าบ่ เอ้า ยางมันหัวบ่ มันบ่ได้อ่อนกว่าเก่าแล้ว มันหัวได้หำเว้ยน่ะ อ่อนนะ มันบ่ได้อ่อนนะ มันหัวอีหลีน่ะ มึงนี่ มันหัวนี่ ไปเหยียบหยังอีกนี่ นั่นน่ะ บ่มีพัดลมบ่ ขี่เอาสามเฮ้ย อัดสอง อัดสาม โอ้โห เมื่อกี้ตั้งหน้า อันนี้บักกะลอด อันนี้บักกะลอด บักหน้า รถถีบคันน้อยๆ อัดสามอัดสี่ มันก็เรียบร้อยแหละ เฮ็ดแนวใดบัดนี้ ขอแบบนี้ ฮะ ขอแบบนี้ เฮ็ดได้จังสิได้ขี่บัดนี้ มีเงินไปแบกมา โอ้ย จะได้เปลี่ยนใส่มันอีกแล้วอันนี้เนาะ แล้วกันมันยางมันช็อตยามใดน่ะ มื้อใด ตุ๊กหมูนี่อ่ะ ฮะ ชุ่น มื้อซืนน่ะ แล้วบาดนี้ มันสิขี่ เฮาขี่ยามโมงเบิ่ง อดเลยเด้บาดนี้ เฮ้ย เนาะ เอาพี่น้องเนาะ ก็ดีใจนำน้องเพิ่นหลายๆ ที่ได้รับการช่วยเหลือเข้ามาอีกรอบหนึ่งเนาะ ทาสีแล้วก็กลมกลืนกันเลยกับมันไม้ผาสุรานี่ กับสีอันทาผานี่ก็ป๊าดโท้ คักอยู่พี่น้องเอ้ย ตัดด้วยสีเลือดหมูเนาะ สีตับหมู ตีนเพิ่น งามละ งามละ ไป ซั้นบาดนี้ ทั้งเราบ่าวไปเวียกต่อก่อน เดี๋ยวสิไว้มาเยี่ยมยามใหม่อีกเด้อ โดย ดีใจนำหลายๆ เอาสำบายดีพี่น้องแหน่เด้อ โอ้ย เออ สำบายดี จักอันใดอยากกินแน่ จักอันใดอยากลิ้นแน่เนาะ โอ้ย ฮะ บ่ เอา ยังเหลือน้อยหนึ่งพี่น้องเอ้ย น้อยก็แล้วแหละเนาะ ทางนี้ก็ได้ เก็บสีเก็บหยังไปนำ เพิ่นอยากม้างกระตูบมันเลยพี่น้อง มันบังหน้าเฮือนเฮาว่าซั่น เอา ให้มันแล้วมันทั่วก่อนเนาะ จั่งว่ากัน ทาสีแห้งแล้วบ่หำนี่น่ะ แห้งแล้ว เรียบร้อยแม่นบ่ ประตูพี่น้องเนาะ ไผเป็นคนทานี่ พ่อสร้าง เออ พ่อสร้างบ่ มันนี่ก็ โอ้ ปานตัวนี้ ทาไว้ แม่งหยังบาดนี่ เอิบ ก็กลับแล้ว งามบ่ งามอยู่บ่ เอา เรียบร้อยพี่น้องเอ้ยเนาะ ไป ขอบคุณ ขอบคุณหลายๆ เด้อพี่น้องเด้อ ทางบ่ตูนก็จะได้ขอจบคลิปปิดคลิปก่อนเนาะ อยู่ดีมีแฮงพี่น้อง พบเจอกันคลิปหน้า สำหรับคลิปนี้บ่ตูนลาแล้ว สำบายดีเด้อพี่น้องเด้อ